พี่น้อง การแสดงของหมอลำซุมื้อนี้พี่น้อง บางหม่องก็ได้แสดง บางหม่องก็บ่ได้แสดงเด้ บางหม่องก็ละคักคะละคะซัง จักสิได้แสดง จักสิบ่แสดง แม่นว่าท่านปลัดกระทรวงมหาดไทยสิออกมาประกาศว่าบ่ได้สั่งห้าม บ่ได้ระงับเด้อ เพียงแต่ว่าให้ปรับการแสดงให้เหมาะสมในสู่ห้วงแห่งความไว้อาลัย พะนะว่านั่นน่ะ เน้นย้ำผู้ว่าราชการทั้งจังหวัดทั้งหลาย ไม่ได้สั่งห้าม ไม่ได้สั่งงดกิจกรรมรื่นเริง พี่น้องเอ๋ย ลงชื่อนายอรรถสิทธิ์ สัมพันธรัตน์ ปลัดกระทรวงมหาดไทย ประกาศไปยังเจ้านาย ประกาศไปยังผู้ว่าราชการทุกๆจังหวัด พี่น้องเอ๋ย แต่ปานนั้น แต่ละหม่องกะบางเทื่อเขาเจ้ากะเป็นคาราคาซัง จักสิให้แสดง จักสิให้บ่แสดง พี่น้องเอ๋ย จั่งผู้จัดการตุ๊กติ๊กน้อย ลาวก็ออกมาโพสต์ว่าจั่งซี้ล่ะ สิเล่นกะเล่น สิเลื่อนกะรีบแจ้งเลื่อน ตกลงกันในเงื่อนไขกันใหม่ หรือสิยกเลิกกะรีบจ้า เพราะถ้าทีมงานเดินทางไปถึงงานแล้วเล่นบ่ได้ พอขอค่าน้ำมันก็บ่ให้ หมอลำบัดนี้น้ำตาสิไหล สิให้เล่นก็ให้เล่น สิยกเลิกก็บอกมา บ่แม่นว่าไปฮอดแล้วบอกเขาว่าบ่ให้เล่น ค่าน้ำมันเป็นหมื่นเป็นแสนเด้พี่น้อง รถต้องว่าจักคันเนาะ ลางเทื่อมันมาไกลจั่งซี้ ฉะนั้นให้ชัดเจน สิให้เล่นก็ให้เล่น สิบ่ให้เล่นก็บ่ให้เล่น สิบ่ได้เดินทางไป เพราะว่าช่วงนี้ก็ประกาศยกเลิกกันหลายอยู่ การยกเลิกเป็นเรื่องธรรมดา แต่ว่าให้บอกมาชัดเจนเลย จะให้เล่นหรือจะให้เลิก ผู้จัดการตุ๊กติ๊กน้อย ลาวมาโพสต์พี่น้องเอ๋ย แต่บางวันที่ 29 ก็เห็นลาวไปแสดงอยู่ การใช้ชีวิตต้องดำเนินการต่อไป พาลูกทำมาหากิน พะนะว่า เขาก็ปรับการแสดงดี ใหม่ พัชรีก็ได้ มีการยืนไว้อาลัย มีการใส่เสื้อดำ ใส่ผ้าคาดดำ เป็นการแสดงความไว้อาลัย พี่น้องเอ๋ย มีการยืนไว้อาลัย มีการกล่าวคำให้ไว้อาลัย นี่ก็ แล้วก็มีการแสดงเพื่อการไว้อาลัย พี่น้อง เพิ่นก็ปรับเปลี่ยนตามสถานการณ์อยู่ แต่ว่าให้มันชัดเจน สิให้เล่นหรือบ่ให้เล่น ว่าซั่น อันผู้จัดการตุ๊กติ๊กน้อย ของใหม่ พัชรี ลาวว่านั่นน่ะ อีพ่อดาบ ส ก็คือกัน ลาวก็เว้าจั่งซี้ล่ะ วุ่นเลย เช็คให้ดี คิวงานช่วงนี้ เล่นได้ เล่นบ่ได้ เจ้าภาพกับหมอลำต้องต่อสายคุยกันทุกงาน ก็ย้านว่าหมอลำไปฮอดแล้ว ได้แล่นรถกลับมาจุกเลย ต้องเช็คกันก่อน อีพ่อดาบ ส ว่าเล่นได้หรือเล่นบ่ได้ บ่แม่นว่าไปฮอดแล้วได้ขี่รถกลับมาจุกเลย จุกแล้วเนาะ ค่าน้ำมันเป็นแสนเนาะ อีพ่อข่อยเอ๋ย เพราะว่าอีพ่อดาบ ส ก็ยกเลิกงานสังกะสีไปหลายงานเด้พี่น้อง แล้วก็ว่าหมอลำทุกคณะงดงานสังกะสีทั้งหมดทั้งกรุงเทพและต่างจังหวัด พะนะว่านั่นน่ะ แล้วก็ประกาศด่วน หมอลำคณะใดเล่นอยู่ใกล้ให้บอกแน่ ดาบ ส สิพาลูกน้องแห่ไปกำลังใจ มีบ่คณะใดบ่อ้อมสังกะสี อย่าให้เสียเถาะ ช่วงเนี่ย ถูกเลิกงาน พะนะว่านั่นน่ะ คณะใดอยู่ใกล้ๆบอกลาวแน่ ลาวสิพาลูกน้องไปกำลังใจ พะนะว่า เพราะว่าลาวถูกยกเลิก ลาวถูกยกเลิก ลาวก็ไปเชียร์ลูกเชียร์เต้าลาวดี ไปเชียร์เบาบิวจิต เปิดร้านขายก๋วยจั๊บ เนาะ ลาวก็พาแม่อิ๋ว พาลูกพาเต้าพาหลานลาวไปซิมก๋วยจั๊บ ก๋วยจั๊บดารา ก๋วยจั๊บบิวจิต พี่น้อง เปิดอยู่ขอนแก่น แซ่บคักแซ่บแน่ว่าซั่น ยกโป้แถมก้อยพุ้นตั๊ว อีพ่อดาบ ส ลาวว่า ปานว่ายกเมืองอุบลมาไว้นี่ เพิ่นว่าแซ่บหลาย พี่น้องเอ๋ย นอกจากนั้นลาวก็ไปสำรวจหม่องแสดงมื้อปิดฤดูกาลแล้ว ปิดฤดูกาลประถมประกาศชัดเจน 20 มิถุนาเด้อ ตอนแรกว่าจะแสดงอยู่เกาะกลางบ้านผือ บัดนี้ย้ายมาลานอเนกประสงค์อยู่ในบ้านผือล่ะ กว้างขวาง พะนะว่า ช่วงนี้ลาวว่าง ลาวเลยไปเลาะนั่นเลาะนี่ นั่นละ ฝากจากดาบ ส แล้วก็ผู้จัดการตุ๊กติ๊กน้อย สิเล่นหรือสิเลิก สิเลื่อนหรือบ่เลื่อน บอกให้ชัดเจน อย่าให้หมอลำเขาไปเสียเวลา บ่ได้เสียเวลา เสียค่าน้ำมันพร้อม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ